사랑은 없는데 놓지는 않는다. 아픈 진실을 말해드릴게요. 사랑은 없는데 놓치지 않는 사람. 이건 애틋함이 아니라 욕심입니다. 당신을 진짜 원해서가 아니라 자기 마음이 허전할 때 잡고 싶은 존재일 뿐이에요. 떠날 수는 없지만 책임질 마음도 없고 당신을 사랑하진 않지만 당신이 떠나는 건 싫은 거예요. 그건 사랑이 아니라 자기 이기심을 채우기 위한 집착입니다. 그러니까 착각하지 마세요. 당신이 부족해서가 아니라 그 사람이 모자란 거예요. 이제는 스스로에게 물어보세요. 나는 사랑받고 있나? 아니라면 놓아주는 게 진짜 나를 지키는 일입니다.